브라디뚜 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 브라디뚜뚜뚜. 지갑 하나 택시 타고 가도 돼. 내릴 땐 삑소리 나게 교통카드 돼. 기사 아저씨의 목소리는 안 따뜻해도 히터 틀어주면 따뜻해. 내부가 따뜻해. 히터 틀어주면 따뜻해. 내부가 따뜻해. 택시 타긴 버는 돈이 빠듯해. 그렇다고 지옥철엔 사람 가득해. 스마트폰으로 통장 잔고를 확인할 땐 발길을 충전을 해야 해. 발길을 충전을 해야 해. This is free holiday, free holiday, holiday. 다 그런 거니까 우리가 이해하자.